So here we are having the, so breakdown. So we have commercial liquids la breakdown set. So we have breakdowns consideration isthunnappudu any types of rate. So a enduku breakdown avutundi. Okay, so what is the reasons for breakdown? Okay, so a reasons isconi manaku breakdown avutundi. So ikkada em consider isthunnandi, so manaki liquid ka, so we are considering that commercial liquids. So commercial liquids are in, so having the, you are using as a insulating. Okay, so my ikkada em chustunnam cooling purpose ka, so we are using some of the liquids are using for liquid cooling purpose as well as insulation purpose. So here what we are doing, so commercial liquids are which are having the chemically not pure. Okay, commercial liquids nothing but which are not chemically pure, it is having the some organic material. Okay, so it will having the mixture combination, so complex material. So ikkada in the, so ikkada em untundi lag gas, so em em consideration iskochu ante bubbles undochu, suspended particles undochu. Okay, so endukante man two different mixtures kabatte endante manaku bubbles raavachu, gas bubbles raavachu, or some of the particles, smart particles kuda undochu. Okay, so these impurities materials same chesante breakdown strength ni decreases. Okay, so breakdown mechanism. Okay, ikkada breakdown emayyadu, so a breakdown mechanism, so nu breakdown, so a particles anedi manaku ee breakdowns ni affect chestundi. Okay, that we have to know. So when breakdowns, so manaki gases lo breakdown, so gases lo breakdown anapu em teeskunnam consideration teeskunnam, so manaku gas breakdown anapudu endante manaku primary ionization, secondary ionization, photo ionization process ani three consideration teeskuntam. Okay, so in the primary ionization, secondary ionization, in the electron collisions endante, so electron collision, so manaki electron collisions em avutundi ante cathode valla electron emission undo, so emissions valla manaku gas material aitundo, gas material anedi. Okay, so electrons formation ay, so avalanche breakdown ay, so breakdown anedi ayindi gas. So alage ikkada manu teeskune, so we are considering the here liquids, so liquids lo kuda endante small amount of gases particles untu, so gas particles what we do, so that having the some electrons. Okay, so breakdown in occurs in this liquid, so additional gases and gas bubbles are evolved, so some of the having the solid decomposition products also. Okay, so manaki main consideration iskunte ikka liquids lo em avutundante manaku main ga gases, additional gases valla, next gas bubbles and solid components, so ee mood it valla em avutundante manaku breakdown avve chances unnai. So here, so the electro surface become rough, so em avutundi ee dan valla, so manaku అడిషనల్ గ్యాసెస్ వల్ల కానీ అయనైజేషన్ ప్రాసెస్ వల్ల కానీ, సో గ్యాస్ అయనైజేషన్ ప్రాసెస్ వల్ల ఏమవుతుందంటే ఇక్కడ మొత్తం కూడా ఎలక్ట్రో సర్ఫేస్, సో మనకి ఇక్కడ టూ ఎలక్ట్రోడ్స్ అనేవి అయితే మనం కన్సిడరేషన్ చేసుకుంటాం. సో ఇక్కడ మేము కన్సిడరేషన్ తీసుకుంటే ఆయిల్, సో కాపర్ మెటీరియల్స్ తీసుకుంటే, సో రెండు కూడా ఓకే ఏ విధంగా మనం తీసుకుంటే, సో ఏమవుతుంది రెండు కూడా మనకు ఎలక్ట్రోడ్స్ ఉంటాయి. సో ఈ ఎలక్ట్రోడ్స్ వల్ల ఏమవుతుందంటే ఈ ఎలక్ట్రోడ్స్ వల్ల ఏమవుతుంది హై అమౌంట్ ఆఫ్, సో హై అమౌంట్ వోల్టేజ్ మనం అప్లై చేస్తాం, సో దీన్ని మనం ఆయిల్లో డిప్ చేస్తాం. సో హై ఆయిల్లో డిప్ చేయడం వల్ల ఏమవుతుందంటే గ్యాసెస్ కానీ ఏదైనా మెటీరియల్స్ వల్ల ఏమవుతుందంటే ఈ మెటీరియల్, ఓకే సో సర్ఫేస్ ఏమవుతుంది రఫ్ అవుతుంది, సో సర్ఫేస్ అనేది రఫ్ అవుతుంది, సో మనకు వోల్టేజ్ బ్రేక్డౌన్, ఓకే సో మనకి ఏంది లిక్విడ్ ఏదైతే ఉంటుందో, సో లిక్విడ్ బ్రేక్డౌన్ అనేది కూడా తరిగిపోతుంది. ఓకే, సో ద ఎలక్ట్రోడ్ సర్ఫేస్ బికమ్ రఫ్, ఓకే అండ్ ఎట్ టైమ్స్ ఎక్స్ప్లోజివ్ సౌండ్స్ ఆర్ హియర్. ఓకే, సో మనం రఫ్ అయినప్పుడు ఏమవుతుందంటే హై అమౌంట్ ఆఫ్ సౌండ్స్ అని వస్తుంది. సో ఇట్ విల్ హియర్ డ్యూ టు ది జనరేషన్ ఆఫ్ ఇంపల్సివ్ ప్రెషర్. ఓకే, సో ఎప్పుడు ఉంటుంది ఈ విధంగా రఫ్ అవుతుందో, రఫ్ ఏమవుతుందంటే జనరేషన్ ఆఫ్ ఇంపల్స్ ప్రెషర్, సో రెండింటి గ్యాస్ మిడిల్ అవుతుందో ఇంపల్సివ్ ప్రెషర్స్ ఉంటుంది. సో హై వోల్టేజ్, సో స్మూత్గా ఉండాలి, సో సర్ఫేసెస్ అన్నీ కూడా ఏంటంటే మనం యూజ్ చేసేటివన్నీ కూడా ఇక్కడ మనం కన్సిడర్ చేసుకునేటన్నీ కూడా ఏంటంటే ఈ విధంగా, సో ఈ విధంగా బాల్స్ ఉంటాయి. సో ఇక్కడ కన్సిడరేషన్ తీసుకుంటుంది మనకి టూ ఎలక్ట్రోడ్స్ అని, టూ ఎలక్ట్రోడ్స్ ఏం తీసుకుంటుందంటే అన్నీ కూడా కాపర్ ఎలక్ట్రోడ్స్, సో కాపర్ ఎలక్ట్రోడ్స్ని డింప్ చేస్తుంది. సో కాపర్ ఎలక్ట్రాన్స్ డిప్ చేసినప్పుడు ఆయిల్లో,
సో మనకు స్మూత్ మెటీరియల్ ఉందనుకోండి ఎలాంటి ప్రాబ్లం. సో స్మూత్ మెటీరియల్ కాకుండా సర్ఫేస్ అనేది రఫ్ అయింది అనుకోండి, హయ్యర్ వోల్టేజ్ వల్ల ఏమవుతుందంటే స్పార్క్స్ అని పడుతుంది. ఆ స్పార్క్స్ వల్ల హయ్యర్ ప్రెషర్, సో ఆ ప్రెషర్ అనేది సో దేంట్లో ఫ్లో అవుతుందంటే లిక్విడ్స్లో. ఆ లిక్విడ్స్ వల్ల ఏముందంటే ఇట్ విల్ హియర్ ది హై అమౌంట్ ఆఫ్ ఎక్స్ప్లోజివ్ సౌండ్. ఓకే, సో సౌండ్స్ అనేది హై ఎక్స్ప్లోజివ్ సౌండ్స్ ఎందుకు వస్తాయంటే సో స్మూత్గా ఉండే ఎలక్ట్రోడ్స్ అనేది సో రేటెడ్ కరెంట్ ఫ్లో అవుతుంది. సో అంతకంటే ఎక్కువ రేటెడ్ కరెంట్ ఫ్లో అయినప్పుడు సో మనకు స్మూత్నెస్ అనేది వెళ్ళినప్పుడు సో రఫ్ అయినప్పుడు ఏంటంటే హయ్యర్ కరెంట్ అనేది సో కంటిన్యూస్గా సేమ్ ఉండదు. ఓకే, సో అప్పుడు ఏమవుతుంది సో ఇట్ విల్ ఇంపల్స్ ది హై అమౌంట్ ఆఫ్ సౌండ్స్. సో సౌండ్స్ ఎందుకు వస్తాయంటే జనరేషన్ ఇంపల్సివ్ ప్రెషర్. సో ఇంపల్సివ్ ప్రెషర్ దేనివల్ల వస్తుందంటే రఫ్ అవ్వాలి. ఓకే, ఎలక్ట్రోడ్ రఫ్ అవుతుంది, సో ఈ విధంగా ప్రాబ్లమ్స్ వస్తుంది. సో మనకి ఎన్ని అలాంటి అలా ఇది ఒక వన్ మెథడ్. సో ఇక్కడ అనదర్, సో బ్రేక్ డౌన్ మెకానిజం ఇన్ కమర్షియల్ లిక్విడ్స్ ఇస్ డిపెండెంట్ ఆన్ ది సెవరల్ ఫ్యాక్టర్స్. సో మనకు బ్రేక్ డౌన్ మెకానిజం సో ఎన్ని ఫ్యాక్టర్స్ ఉన్నాయి, సో ఎన్ని టైప్స్ ఉన్నాయి అని తీసుకుంటే సో వీ హ్యావింగ్ ది ఎలక్ట్రానిక్ బ్రేక్ డౌన్, సస్పెండెడ్ పార్టికల్ మెకానిజం, క్యావిటేషన్ అండ్ బబుల్ మెకానిజం, స్ట్రెస్డ్ ఆయిల్ మెకానిజం. ఓకే, సో కమర్షియల్ లిక్విడ్స్లో మనకు అయ్యే బ్రేక్ డౌన్ ఉంది. సో సో దీస్ హ్యావ్ ఇన్ సో ఎలక్ట్రానిక్ బ్రేక్ డౌన్, సస్పెండెడ్ పార్టికల్ బ్రేక్ మెకానిజం అండ్ క్యావిటేషన్ అండ్ బబుల్ మెకానిజం. సో ఈ ఫోర్ టైప్స్ అనేది మనం మెయిన్గా ఈ టాపిక్స్లో మనం కన్సిడర్ చేస్తాం. సో ఎలక్ట్రానిక్ బ్రేక్ డౌన్ అన్నప్పుడు సో ఎలక్ట్రానిక్ బ్రేక్ డౌన్ అయినప్పుడు ఏమవుతుందంటే సో మనకి ఎక్కడైతే ప్రైమరీ అయనైజేషన్ ప్రాసెస్ తీసుకుంటే సో ప్రైమరీ అయనైజేషన్ ప్రాసెస్లో ఏం తీసుకుంటాం సో టూ ఎలక్ట్రోడ్స్ మిడిల్లో మనం హయ్యర్ వోల్ట్ గ్యాసెస్ని ప్లేస్ చేసి సో ఏదైనా హయ్యర్ వోల్టేజ్ సో హయ్యర్ వోల్టేజ్ కరెంట్ ఏదైతే బ్రేక్ డౌన్ అవుతుందో ఓకే ప్రైమరీ తీసుకుంటూ సో ఇక్కడ కూడా ఏంటంటే వన్ ఎలక్ట్రాన్ ఫీల్డ్ సో ఎలక్ట్రానిక్ ఎలక్ట్రికల్ ఎలక్ట్రాన్ అనేది కొలిజన్ అవుతుంది. ఓకే, సో ఆయిల్ కంబైనేషన్ అయినప్పుడు వన్ ఎలక్ట్రాన్ ఇఫ్ ఇట్ ఈస్ అప్లైడ్ ఆన్ ది లిక్విడ్. ఓకే, సో ఒక ఎలక్ట్రాన్ చాంబర్స్లో సో మనం ఒక చాంబర్ కన్సిడరేషన్ చేసుకుంటాం అన్నమాట. సో ఓకే,